先前𠊎兜識帶大家認識，有苗栗个後生人推動老屋新生个故事。其實老屋仔同古蹟乜當多个新竹北埔，在地乜有異多後生人，無就經營者，當煞猛在該帶動同好好利用老屋仔。像有同百年老屋仔打造做咖啡館，同有歷史个伙房屋打造做傳承八音同客家文化个基地，還有同老診所改造一間書店。老建築、老文化保留下來个，都係用全新个方式分大家看著，還過對各種行動來發揮老屋仔个各種可能。跈等吳怡君同李明登个鏡頭，共下來去看啊！在北埔老街項，人來來去去，除忒有一兜客家美食个攤仔，在老街脣項，一等有名个幾座古蹟，乜成个異多个人客來這拜訪。除忒在這兜仔感受著懷舊个氣氛，其中這棟百年老建築肚項，煞係鼻得著咖啡香。 其實是在這邊逛的時候，經過到這個老房子，然後就去，然後就買咖啡，就覺得他的咖啡很不錯，這樣。 嗨，來喝咖啡啦！ 對啊。 今天想喝什麼啊？ 店長親暱暱仔同人客相接問，乜詳細个紹介每一種咖啡豆个特色，成个異多个人客來這食咖啡。 𠊎該時節吼，唯一的念頭就講，這咖啡个東西係做得分享交流个。開店也4年了，當多人客這下就變朋友了。 老闆娘就很健談，對，然後都會很耐心的去介紹一些咖啡的知識，還有風味那些，對，然後就喝了很有心得。 事實上，咖啡店頭擺係一間擂茶店，林昭允係第二代，還細時節輒常在店肚項𢯭手，故所過去鬧熱个景象，到這下佢都還記到清清楚楚。 細時節，𠊎媽媽摎𠊎阿姨在這，民87年个時節，在這開个擂茶店。好，該時節北埔當鬧熱。 啊，毋過921地震後啊，吼，啊，因為中南部較受創，啊，整個那個旅遊業嘛，哈，就比較轉移到這邊，哈，啊，再加上該時候電視啦，過報紙的宣傳，一下就摎北埔的擂茶就把它打響起來，這樣，嘿，就開始就當多人啊呢。 毋過，舊式擂茶店煞因為921大地動，屋仔个結構受到了影響，還加舊式附近个一多建築需要重新整過，故所店面就徙到了老街个另外一片，這棟老屋仔就恁樣放在該方。 就移過去該片，啊，這間屋就無得使用了，因為它旁邊我們是土牆，稍微有一些這樣子，安全問題，所以還係移到該頭前去的。 當多年前，林昭允同厥老公就當大膽个愛同這間老屋仔重新整過，同時決定愛創業開一間咖啡店。 啊，有一擺，𠊎兩儕去日本看當多咖啡店在京都，結果轉到臺灣，就講，無，𠊎兜就摎該間整理整理，看有師傅做得來摎底背改善較穩固，然後裝潢過，𠊎兜就在該過開一間店恁樣。 想愛開店，老屋仔愛先整過，毋過乜堵著了一多難題。 啊，因為當久無人在啊，所以該木頭底肚乜有白蟻，對，啊，有一些白蟻蛀的地方會拆除，還有拆除大隊來拆除、拆忒，啊，木工師傅再進駐，把一些較大支个鏽蝕掉的全部換忒恁樣，啊，才開始做較細項的細節的整修恁樣。 那我們還是需要很多精力在上面，要去找一些比較相對的木工啊，可以修這些老東西的，也是花很多時間。 比較慘的這一區就是當時被白蟻蟲蛀，所以我們就全部整個掀掉，掀掉之後再訂製新的木地板。 花一多个功夫修整過後，解決了白蟻个問題。乜同屋仔个結構做比做古仔个，還較保留了一多珍貴个老物件。 其實我們這個房子的結構，主體結構我們都是維護著的，然後做加強。那像這個樓梯的這個扶手，就早期以前就有的，對，然後我們就是再請師傅磨過、上過漆之後，讓它更柔亮這樣子。 對，很明亮的，我覺得。 天感蠻好的，這個。 對啊。 第三支就比較沒有風味。 除忒開咖啡店，佢兜乜自家焙咖啡豆，還加東山猛研究同烘師焙咖啡豆个技術。 那我們今天烘那一支要不要做一些調整？ 你說天堂這一支？ 對，天堂這一支。 草莓精，我是覺得它的body可以再做強一點，然後甜感再高一點。 我們每個季節會因為就是風味上會稍微做調整，所以我們在烘豆之前，我們都會先去確認一下我們這一季的風味要怎麼呈現。 咖啡係水果，它是水果，那它採摘下來之後，它會用不同的處理法，然後讓它有風味。那水果的風味，它會因為季節，然後土壤環境，甚至不同的國家產區，味道無共樣。那我們兩流做烘焙就是講保留，讓它再畫龍點睛一下，怎麼能把咖啡的水果的果香、花香保留下來？ 店肚項還有另外一個特色，佢兜結合在地个陶藝家，設計个有特色又做得裝咖啡个杯仔這兜，愛人客食咖啡該下，乜同時有無共樣个多重饗宴。 就是現在很多咖啡機係用馬克杯裝个，啊散熱又當遽，啊因為北部冬天當寒，啊你假使用馬克杯一下就會失溫呢，啊你假使用這紙壺，第一佢保溫效果當好，啊第二佢又做得分享，啊第三精品咖啡燒个到冷个變化會異多，𠊎就想講，欸，假使𠊎做得請在地个陶藝家做恁樣个器型个東西來裝咖啡，乜異好个事情。 在老屋个肚項，佢兜兩公婆乜分當地對咖啡有興趣个後生人，留在店肚項學習，還過分享經驗，乜希望為老建築加添人氣同還較多个活力。除忒百年老屋个肚項鼻得著咖啡香，乜聽得著在老伙房肚項演奏个音樂聲。 比如講，𠊎等个老祖宗傳承這个，該𠊎等這下做這个事情，是直接跟他最快的、最直接的連接啊。透過佢會聽這个，這下𠊎做這个，佢嘛會聽這个，啊就無傳承，佢係有點打爽啦。 本旦做陶藝个彭俊陽，自細對客家八音係當有興趣。有擺機會，佢看著了在地个八音藝師賴義發个表演過後，打開佢學八音个這條路同新个人生方向。 哦，𠊎有對畢業轉來還有時間，𠊎係去該聽，聽幾日呢，聽聽哦，當晝食飯𠊎有轉屋下，食好又出來又留在該聽，然後該个師傅係，就用該兩隻寫啊，過後用幾日个了，毋係做啊，無人管樣，就像係乜當有興趣樣，在這片緊看看幾日，後來係恁樣接觸到賴師傅恁樣个。 來看鬧熱啊，看到个時候吼，該八音恁樣打到吼，真該起眼看，看來看去吼，聽到真生趣啊，係這種啊，後背這個起眼啊，真看來分他个這都愛選个這都啊。恁樣摸來摸去个時，佢就講，你肯教人無啦，該說唱該下吼，𠊎講，該有人愛學緊，該𠊎仰會無愛教人，𠊎全部𠊎嘛會教人。 係為有人願意學習，就無條件指導學生仔个賴義發先生，發現到了阿俊陽毋單淨當認真，還較有學八音个潛力。 該時先生嘛知道，這文化無傳承吼，係當打爽。後來就係無條件个係講，想啊吼，𠊎就會教你幾多，係分你幾多。係，後來基礎係，比如講，吉他个基礎，摎二弦基礎係先生這片先打起。 當不連接，當不連接，講真經。還該時候个收音機錄起來吼，像𠊎聽無停，講真經。這細胞當好，確實當好。 在賴先生个指導下，這下佢已經係北埔客家八音團个團長，輒常出去外背表演，甚至佢特別放下這當有歷史个老伙房做佢个工作室，乜同時係發展陶藝、北影同客家美食个活動基地。 啊，就無賺錢還係有點打爽啦。啊，這主要還係會做，除了係北影个集會所以外，因為𠊎到時𠊎做會个工作室，𠊎嘛會徙過來。第三隻最重要係客家个美食，係恁樣辦這兜東西，𠊎嘛做推廣。 所以講吼，該麼儕愛吼，𠊎就盡量愛教佢，𠊎愛來講啊，盡量愛教人這東西，無必須傳忒去之後。 本旦就當中意、當傳統又有老式味元素个佢，保留下老伙房肚項大部分本旦个樣貌。其他需要修整个部分，乜單單係自家做个。 恁樣个形式个，無可能就係說，啊，蠻有溫馨懷念感樣，恁樣个感覺啦。因為啊，這屋全部等同於係屋頂以上个所有全部係重新做過，所以包含係水電，這兜東西吼，啊，大體全部自家做啦。 佢花異多个時間做修整，甚至發揮創意，同頭擺拈轉來个老物件加入到改造个元素當中。 然後所以透過留下來，𠊎等當多全部係用得个。像𠊎所謂，都𠊎就會自家慢慢整理啊，像這當多玻璃壞忒个，𠊎拈當多花玻璃，𠊎就會自家切啊，自家釘啊，自家磨轉去，然後就做，然後這隻環境係營造出盡量毋好有麼个好現代个該種个材質个東西啊。 彭俊陽乜希望未來這搭仔會成為傳承客家文化个新基地，乜希望同豐富个客家文化內涵繼續延續下去。有在地人為老屋仔加入新个活力，乜有徙到北埔个兩公婆，買下當地个老診所，重新修整，賣咖啡，還過成立一間特色个書店。 我也是希望保存這個老房子的原貌跟過去的一些歷史了。其實講，其實講，我們這咖啡館是像書店的咖啡館了啊。所以直到說過了幾年之後，我們說隔壁係原來看書的地方了啊。我想，無用，係開家小小的書店啊，小小的書店也當有意思啦。 對新竹市徙到北埔小鎮个佢兜，除忒當中意北埔个環境，乜因著這搭仔个歷史文化受到感動。 就是我們在來北埔之前，就是認識了姜紹祖這樣一個人。那就是有一天，我們兩個看了一部電影叫《1895》啊，我就很感動嘛，然後就常常跟阿萬說，我們應該到北埔去看看那個他的家，然後也開始我們去尋找北埔的歷史古蹟的一個很重要的一個源頭。 因著恁仔个緣分，佢兜毋單淨分老診所這棟建築得到新个生命，乜帶入原地文化做延續。除忒經營店面，佢兜不定時舉辦讀書會、導覽活動，乜開生活植物課程這兜。此外，乜開發同在地植物也係野菜相關个文創商品，希望多多仔愛還較多个人看著北埔有幾靚仔。 我是覺得在北埔很重要的瑰寶就是我們的歷史古蹟跟歷史文化啊，這千萬這個就是這最重要的部分在這個地方。 我覺得我最喜歡的北埔就是它到處都有綠樹，對，我是希望這些景觀不要再不見了，就是讓它繼續的留存下去。 本旦就有豐富文化內涵个北埔，因著維護古蹟，還過老屋个活化受到異多人个關心。打幫舊个元素同新个想法相互帶動下，毋單淨分在地个原硬地文化做得延續下去，乜展現出佢當特別个新能量同新个風情。